আসসালামু আলাইকুম। আমরা সাদা পাথর আইছি, সাদা পাথর এখানে আছেন আমরা। লাগাম ছাড়া ঘোড়া, হতে হইয়া দাও। লাগাম ছাড়া ঘোড়া। লাগাম ছাড়া ঘোড়া, বর্তমানে আমরা সব অভিনেতা অভিনেত্রী সকল আইছি, অভিনেতাই আইছি। এরপরে হইল গিয়া হোয়াটসঅ্যাপ পাবলিক, কি অবস্থা সবার? আশা করি আপনারা সকলে খুব বেশি ভালো আছেন। তো আজকে আমাদের সিলেটি আঞ্চলিক নাটকের দুইজন লিজেন্ড কটাই মিয়া ভাই এবং বুলু মিয়া ভাই একসাথে সাদা পাথর ঘুরতে গিয়েছেন। আর শুধুমাত্র ওনারা দুজন বললে ভুল হবে, ওনাদের সাথে ছিলেন আরও সিলেটের অনেক জনপ্রিয় নামি দামি অভিনেতারা। তো আপনারা ইতিমধ্যে দেখেই চিনতে পেরেছেন কারা কারা একসাথে ঘুরতে গিয়েছেন। এবং সবচেয়ে মজার বিষয় হলো এটি যে অনেক দিন পর ওনারা একসাথে ঘুরতে বেরিয়ে অনেক বেশি মজা করেছেন। তো চলুন আমরা দেখে আসি প্রথমে বুলু মিয়া ভাই কি বলেছেন এই ঘুরার বিষয়ে। তো বুলু মিয়া ভাই বলেন, আজ আমরা সাদা পাথরে বলে তিনি কটাই মিয়ার সাথে কয়েকটি ফটো পোস্ট করেছেন আর লিখেছেন 13/1/2023। তো চলুন এবার আমরা দেখে আসি কটাই মিয়া ভাই কি বললেন। তো তিনি বললেন, বহুদিন পরে বন্ধু বান্ধব ও বড় ভাইদের সাথে সাদা পাথর ভ্রমণ সুন্দর এবং সফল। তো আশা করি আপনারা বুঝতে পেরেছেন। চ্যানেলে নতুন হলে সাবস্ক্রাইব করে রাখবেন এরকম অভিনেতা এবং অভিনেত্রীদের লাইফস্টাইল এবং আপডেট পাওয়ার জন্য। ধন্যবাদ।